이야! 6시 내고의 시청자 여러분, 안녕하세요. 슬기로운 반장입니다. 가을이 너무 완연한 이곳은 지금 어디인가요? 이곳이 바로 강원특별자치도 양구군 아니겠습니까? 양구군에 왔는데 근데 반장님 좀 추워요. 날씨가 추워지고 또 이럴수록 감기, 독감 걸리는 분들 많거든요. 조심하세요. 조심하세요. 아니, 반장님! 감기 조심하세요! 안전지킴이 두 반장, 오늘은 어르신들의 건강을 지키러 강원특별자치도 양구군으로 갑니다. 날이 이렇게 좀 차지니까 맞아요. 주변에 감기 걸리신 분들도 많고 그렇죠. 어르신들도 걱정되잖아요. 월명리 경로당 어떻게 좀 안전하게 잘 계시냐면 들어가 볼까요? 그렇죠. 제가 한번 들어가서 안부를 여쭙고 많이 계신다. 오. 많이 계셔. 말씀 좀 들어봐. 아이고, 안녕하세요. 우와, 안녕하세요. 어머, 진짜 많이 모여 계시네요. 네, 어쩐지 경로당에 들어오고 싶더라니 마을 어르신들이 한 자리에 다 모여 계셨는데요. 뭐 저희 두 반장 못지않게 아주 활기차시죠? 아이고, 대단하십니다. 잘 맞죠, 저희? 이 환절기, 독감, 감기, 우리 어르신들의 건강은 안전하신지 확인하러 마침 마을 순찰을 돌던 중이었는데 어르신들이 모여 계시길래 저희가 들어가 봤어요. 월명리만의 겨울을 준비하는 비법. 비법만 하고 움직이는 거지. 많이 움직이는 거. 또 움직이는 거랑 또 방아 찌워다 놓고 방아 찌워다 놓고 쌀쌀 따뜻하게 고구마 감자 쪄다 놓고 그냥 앉아서 얘기하면서 운동도 하고 운동을 무슨 운동이요? 건강 체조예요. 건강체조. 그래서 아까 저희 왔을 때 이렇게 막 건강하시고 흥이 넘치셨어. 아버지 춤 한번 다시 한번 어떻게 추셨어요? 우리 아버님 스스로도 할 건 다 하십니다. 아니 봤더니 우리 월명리 어르신들은 이렇게 즐겁게 사시고 운동하시니까 감기가 쳐들어올 틈이 없겠어요. 그러니까. 안녕하세요. 한창 화기애애한 분위기였는데요. 저희 두 반장 못지않게 환영받는 분이 찾아오셨습니다. 오늘은 또 건강교실에 또 이렇게 특별한 손님이 함께하네요. 건강교실에 반갑습니다. 6시내 고향 반장님이시죠? 네, 맞습니다. 네, 감사합니다. 운동의 정체는 바로 강사님과 함께하는 건강체조랍니다. 건강하고 즐겁게 체조 선생님. 운동할게요. 일단 이제 호흡부터 먼저 하겠습니다. 네. 자, 코로 숨을 이 배로 한번 넣어볼까요? 코로 숨을. 자, 배가 나왔죠? 입으로 휴. 열심히 따라하시네. 다시 코로 숨을. 입으로 이게 혼자 하려고 하면 운동이 어렵거든요. 그 소화도 잘 되는 기분이죠. 쭉 내려가요. 자, 우리 뒤로. 저희 방송 보시는 시청자 여러분들도 한번 같이 따라해 보시면 좋을 것 같아요. 자, 바로. 자, 이렇게 한번 돌려보세요. 건강체조하며 몸이 개운해지는 걸 느낄 찰나 예상치 못한 어려움이 저희에게 닥쳤는데요. 저기요, 문 반장님. 우리 어르신들께서 평소에 체조를 하셔서 그런지 아주 유연하게 잘하시던데 유독 한 명 눈에 좀 거슬립니다. 아이고. 예, 체조의 마무리는 음악과 함께하는 신나는 댄스. 평소 농사일 하랴 지방 건사하랴 얼마나 바쁘고 고되셨겠어요. 그동안의 스트레스를 한 번에 싹 날리는 건강 체조 100점 만점의 만점입니다. 어깨춤. 신나게. 저희도 열심히 따라해봤습니다. 자, 오늘은 이만. 개운하겠어요. 아니 이렇게 운동하시고 나면은 좀 이렇게 뻐근하고 편찮으셨던 데가 괜찮아져요? 안 아파요. 안 아파요? 아유, 너무 좋으시겠어요. 안에 진짜 다 동네마다 이거예요. 선생님이 운동을 최고 잘하셔. 선생님이 운동을 잘 해주셔서 젊어지는 거예요. 그러니까. 맞네요. 어머니들이 항상 이렇게 즐거워하시고 서로 마주보고 얘기하고 또 이제 운동하시면서 신나게 모든 게 활력 있는 그런 모습을 보면 보람을 안 느껴요. 네. 우리 어르신들이 지금 굉장히 건강 관리를 잘 하시잖아요. 네. 근데 지금 환절기이기 때문에 사실 또 감기가 예방 접종 지금 한참 하고 있는 때라는데 그렇죠. 혹시 접종 안 하신 분 계세요? 독감 예방접종 아직 안 하신 분? 많이 하셨어요? 안 하신 분? 안 하신 분? 안 하신 분? 우리 어르신? 아니 숨으시는 거 보니까 자꾸 어르신 안 숨으시던데요. 해. 어르신 당첨! 당첨!
우리 어머니. 자, 형님 가서 건강하게 독감 맞고 오셔. 아, 두반장에 모시고 가는 그래도 거예요? 우리 어르신들 많이 맞으셨네 이미. 예. 많이 다녀오셔서 많이 마시는. 무료 네, 접종 네. 다 안내 받으셨죠? 예. 네, 그 다. 보건소에서 원체 잘해줘서 안 맞을 수가 없어. 다행이네요, 다행. 아유, 다녀오겠습니다. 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 가시죠. 6시 내 고향 보시죠? 네. 붕붕이가 간다 청년회장이 있으면 저희는 두반장에? 세계로 두반장 방방이가 방방이가 간다. 자, 아직 접종 못하신 어르신들을 모시고 저희 두반장표 방방이 출발합니다. 방방이가 이렇게 탄생했네요. 네. 아유, 금방 도착할 줄 알았는데 거리가 꽤 되더라고요. 차 타고 이렇게 오는데도 한참 걸려요. 거기서 날르면 한 25분 걸려. 아, 그러니까 멀어서 이게 어르신들이 다니시기가 쉽지는 않을 것 같은데. 월명리에 찾아뵌 김에 보건소까지 모셔드릴 수 있어 참 감사한 마음입니다. 아, 우리 두반장이 정말 꼼꼼해요. 안녕하세요 선생님. 저희도 맞고 싶지만 오늘 저희는 독감 접종이 한창인데 네. 딱 맞춰가지고 잘 오셨네요. 너무 시기 적절할 때 오신 건가요? 네, 정말 잘 오셨어요. 이야. 다행입니다. 아니 요즘 하루에 몇 분이나 이렇게 진료 보시고 접종하세요? 오늘 오전에는 한 100분 정도 접종을 하고 오전에만 100분이면 엄청나다. 바쁘시겠다. 아 예. 혹시 어르신 이전에 계란 드시고 몸 가렵거나 비드러기 난 적 없어요? 오늘 컨디션은 좀 어떠세요? 좋아요. 지금 한 달 동안 다른 예방접종 받은 거 있을까요? 하나하나 꼼꼼하게 확인하시더라고요. 감기랑 독감이 달라요? 독한 감기 아닌가요? 네, 독한 감기라고 알고 계시는 분들이 네. 굉장히 많으신데 네. 사실 증상이 굉장히 비슷하기 때문에 네. 증상만으로 두 가지를 완전히 구분하기는 어려운데 독감의 경우 감기에 비해서 38도 이상의 고열, 근육통, 관절통을 동반하는 경우가 많고요. 많이 아프다. 더 아프구나. 네. 감기의 경우 충분한 휴식을 취하면 2, 3일이면 자연히 낫는 그렇죠. 경우가 많은데 네. 독감의 경우 7일이 지나도 잘 낫지 않는 경우도 있고 특히 우리 좀 기저질환 있으신 어르신들 있잖아요. 네. 어르신들의 경우에는 좀 생명에도 치명적일 수 있는 폐렴이라든지 그런 뇌수막염 이런 합병증까지 이어질 수 있기 때문에 맞으셔야겠네요. 특히 가볍게 볼게 아니라. 어르신들께는 감기에 비해서 독감이 굉장히 좀 위험한 질환이라고 할 수 있습니다. 네, 현장에 나가 계신 웅 반장님, 지금 어디신가요? 네, 저는 지금 강원특별자치도 양구군 보건소 앞에 나와 있습니다. 예방접종이 한창이라고 들었는데 무료 접종은 언제까지인가요? 네, 현재 어르신들을 대상으로 한 예방접종, 독감 예방접종이 진행되고 있고요. 내년 2024년 4월 30일까지 진행됩니다. 그렇다면 올해 인플루엔자 국가 예방접종 그 지원 대상은 어떻게 되나요? 1958년 12월 31일 이전 출생자, 즉 65세 이상 어르신이 되겠고요. 또 생후 6개월 이상부터 13세까지 13살까지의 어린이가 그 대상이 됩니다. 그리고 임신부까지 지원 대상에 포함되어 있습니다. 접종은 어디서 받을 수 있죠? 네, 접종은 주소지와 관계없이 가까운 보건소나 지정 의료기관에서 접종 가능합니다. 그렇다면 코로나19와 인플루엔자 동시 접종이 가능한가요? 그렇습니다. 동시 접종 가능합니다. 다만 동시 접종하는 경우에는 각각 다른 부위에 접종을 하셔야 되고요. 두 가지 백신을 모두 맞은 경우에 두 질병을 각각 예방할 수 있습니다. 예, 감사합니다. 잘 들었습니다, 웅 반장님. 네, 지금까지 양구군 보건소에서 바로 옆에서 KBS 공중이었습니다. 아, 잘 들으셨죠? 저희는 어르신들을 마을로 모셔다 드리고 또 순찰에 마을 나섰는데요. 좀 도와드릴 일이 없나? 어디 일하시는 분이 계신가? 어르신 계신다. 장작 패시는 거예요? 아, 이제 겨울 대비하느라고 나무 하시나 봐요. 빨리 가볼까요? 안녕하세요. 안녕하세요. 나무 패고 계셨어요. 예. 계셨어요? 와, 멀리서 뵀는데 엄청 잘하시더라고요. 이거 아버지가 다 지금 쪼개신 거예요, 나무? 예, 예. 오, 씨. 약간 너무. 아까 너무 우리 조카네 집인데 예. 조카가 바빠갖고 네. 좀 해주는 거야. 근데 아버님 이 정도 쪼개신 거면 힘이 어마어마하시네요. 요령이에요, 요령. 요령을 한번 아버님 저희한테 알려주세요. 위험하지 않게 저희가 좀 비켜 있을게요. 여기 딱 정중앙을 때리는데. 아, 두 반장도 도끼질을 하는 거예요? 도와드려야죠. 자자자. 오, 힘이 대단하신데요? 우리 웅 반장님 해보면 어떨까요? 제가 이걸 이어받아서 예. 첫 도끼질. 근데 이건 어르신이 다 하신 거 아니에요? 사실 차려놓은 밥상에 살포시 숟가락만 얹었습니다. 그래도 잘라 봐야 때리는데. 갑니다. 하나, 둘.
기대하세요. 나무가 워낙 크니까. 아, 하지만 저 혼자서도 잘한다는 거 똑똑히 보셨죠? 부반장님 그럼 새거 한번 해보시겠어요? 운반장 재능을 발견한 건가요? 아, 그렇습니다. 도끼만 주십시오. 그러면 한 번 더. 한번 더 해볼까요? 좋습니다. 저의 재능을 발견했어요. 과연? 양구에 정착해야겠는데. 그쵸? 어머. 아까 내 체조할 때 구경다닐 때 진짜 누나가 걱정 너무 많이 했는데 아이고 우리 동생 어떡하나. 장작 더 가져오세요. 진짜? 갑자기 큰 소리를. 맞아요. 와, 이게 나무가 이렇게. 농촌에서 월동 준비하면 장작 패기를 빼놓을 수 없잖아요. 진짜 중요하죠. 네, 올겨울 따뜻하게 보내시려고 통나무를 한가득 준비해 주셨더라고요. 화이팅! 할 수 있다, 부반장. 운반장과 사이좋게 통나무 나르고 장작 패면서 최선을 다했는데요. 어때요? 고맙습니다. 운반장이시고 아이고 어느 때보다 지금 어깨가 너무 많이 올라가 있는데. 아주님 어떻게 좀 이 정도면 저희가 좀 도와드린 거 많이 도와줬죠? 아이고, 도움이 좀 됐을까요? 됐죠? 운반장. 가보겠습니다, 아버님. 네 아버지. 더 가져오세요, 더. 아나운서실에서 볼 때랑 많이 다른데요. 아, 그렇죠. 일손돕기 뭐 하루 종일 할 수 있습니다. 맡기만 주십시오. 지금 이 집 아닌가 싶은데요? 6.25 참전 국가 유공자 어르신 맞네요. 저희가 한번 들어가 볼까요? 그럴까요? 어르신 계세요? 네. 어르신 안녕하세요. 와, 멋지시다. 참전 유공자이시라고 여기 딱 써 있고 지금 모습 네. 뵈니까 일단 저희가 인사를 또 드려야 될 것 같아요. 네, 아유. 덕분에 저희가 잘 지내고 있습니다. 감사합니다. 네, 감사합니다. 예. 아버님, 문풍지 이거 저희가 해드리면 어때요, 아버님? 아, 지금? 네, 지금 해드릴게요. 아이고 감사합니다. 이거. 오, 여기 창이 이렇게 크군요. 아버지 여기에다 저희가 붙여드리면 그렇죠 바람이 안 들어오겠죠. 실례지만 올해 춘추가 어떻게 되세요? 이거 92대예요. 근데 지금 정정하시네요. 예. 여기가 고향이세요? 아예 고향은 저 춘천이에요. 거기서 이제 군대를 갔죠. 저 6.25 전쟁 때 사람도 많이 죽었는데 그래도 뭐 여러분들을 알리 보기 위해서 죽지 않고 그래도 파편을 맞고 그래도 살았어요. 예. 혼자 사시는 거예요, 아버님? 현재 이제 혼자 있죠. 오늘은 저희 부반장이 도와드릴게요. 나는 할 줄 모르니까 예. 알아서 하셔. 네, 편안하게 쉬고 편안하게 계세요. 쉬고 예. 계세요. 마시고 위에서 제가 확인했으니까 저희 잘라내죠. 겨울이 되면 집에 우풍이 들어 많이 추우셨대요. 단열용 뽁뽁이를 사두시고도 붙일 엄두가 안 나셨다고 하니 저희가 정말 잘 찾아뵀다 싶더라고요. 근데 이게 생각보다 꼼꼼하게 하기 어렵더라고요. 도반장님이 해본 경험이 있어서 쉽게 이렇게 큰 면적을 처음 붙여봐요. 완성. 처음으로 말수가 줄었습니다. 일단 거실은 완성했습니다. 집중합니다. 저것 빨리 예쁘게 얼른 됐네. 완성해드릴게요. 자, 저쪽 바람 잡으러 가겠습니다. 안방 중요하죠. 네, 찬바람에 그? 마음까지 시리지 않게 온기까지 꾹꾹 눌러 담았습니다. 여기는 한 번 또 해보니까 여긴 또 금방 하게 되더라고요. 요 짝방도 요 두 개인데 네. 그거 많이 붙이시면 안 되나? 두 개 먼저 할게요. 아유, 기다리세요. 안쪽에 아유, 방이 하나 더 있었습니다. 출동! 출동. 이 방도 성공입니다. 진짜 올 겨울 따뜻해질 거예요, 아버님. 따뜻하겠죠, 이 정도면? 그다음에 아가씨가 다루는데. 엄청 잘하셨어요. 강원특별자치도 양구군에서의 하루, 우리 월명리 어르신들의 건강을 책임지고 부지런히 월동 준비를 도왔는데요. 다가올 겨울엔 따뜻한 행복만이 가득하기를 바랍니다.